హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్ చూడండి, ఈరోజు ఈటింగ్ షో వచ్చేసి నైటు ఇప్పుడు 10:30 అవుతుంది. సో ఫ్రెండ్స్, నైట్ ఈటింగ్ షో వచ్చేసి ఆమ్లెట్, పప్పు, పచ్చిమిర్చి చట్నీ. సో ఫ్రెండ్స్, ఈటింగ్ అయితే చేద్దాం. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, తప్పకుండా అయితే కామెంట్ పెట్టండి. సో ఓకే ఫ్రెండ్స్, ఈటింగ్ అయితే చేద్దాం. ఓకే, కొంచెం కారం, పప్పు, ఆమ్లెట్. పప్పుల చట్నీ చాలా బాగుంటుంది ఫ్రెండ్స్. ఆమ్లెట్, సూపర్ ఉంటుంది ఫ్రెండ్స్. పప్పు పచ్చిమిరపకాయల చట్నీ చాలా బాగుంటుంది. మనం ఇప్పుడైతే మొత్తం ఒకటే దగ్గర కలిపేసుకున్నా.
ఆమ్లెట్ చాలా సూపర్ ఉంది ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, బాయ్.